ตอนนี้ครัวในสวนของแพทก็เสร็จเบิดซุอย่างแล้วจ้า ถ้าสิเหลือก็สิเหลือแต่เป็นการตกแต่งนิดๆหน่อยๆ ตามที่เฮาอยากได้หั่นล่ะ ก็สิบ่ได้ฟ้าวตกแต่งปานนั้นเนาะค่ะ ก็สิค่อยๆเฮ็ดไปค่ะ อยากได้อันใดก็ซื้อมาติดเอา จั่งหน้าต่างหลังครัวนี่เฮาก็สิจ่งไว้ค่ะ เพื่อที่จะติดผ้าม่าน แพทซื้อมาก็สิเป็นผ้าม่านเคิ่งหน้าต่างจ้า ก็สิเป็นผ้าม่านน้อยเนาะค่ะ เอาไว้สำหรับตกแต่งครัวหรือว่าตกแต่งร้าน สิเป็นผ้าโพลีเอสเตอร์เนื้อนุ่มค่ะ ออกไปทางผ้าฝ้าย แล้วก็เอามาพิมพ์ลาย สิมีหลายลายหลายขนาดให้เลือกจ้า แต่ถ้าผู้ใดอยากได้ส่ำของแพทนะคะ ก็คือ 150 คูณ 46 เซน ส่วนไหมผ้าม่านนี่แพทซื้อแยกต่างหากนะจ้า ก็สิเป็นไหมผ้าม่านแบบบ่ต้องเจาะ ราวผ้าม่านนี่สไลด์แล้วก็ปรับขนาดยืดหดได้นะคะ ตอนเลือกซื้อผ้าม่านนี่บ่ได้มาวัดขนาดหน้าต่างเลยค่ะหมู่เจ้า ก็เลยเลือกเป็นขนาดที่มันยาวที่สุดค่ะ 150 เซน พอเอามาติดแล้วมันก็พอดีพอดีแหม แต่ถ้าผู้ใดอยากสิให้ผ้าม่านมันเป็นจีบหลายกว่านี้ค่ะ ก็ซื้อมาใส่สองผืนก็ได้เด้อ ถ้าขนาดหน้าต่างมันบ่ใหญ่ปานใดก็ใส่ผืนเดียวคือจั่งของแพทก็งามคือกัน ถ้าผู้ใดอยากได้มาตกแต่งบ้าน ตกแต่งครัว ตกแต่งเฮือนของเฮานะคะ เดี๋ยวแพทแปะพิกัดไว้ให้ เข้าไปกดเบิ่งเอาได้เลยจ้า